여러분 안녕하십니까? 오늘도요 목부적을 한번 만들어 보겠습니다. 오늘은 좀 작품이 대작이네요. 이렇게 큰 게 있고 카메라에 다 담기지가 않네. 큰 게 있고 이렇게 생긴 게 있고 이 세 개를 합쳐서 작품을 만들어 보겠습니다. 잘 될지는 모르겠네요. 그리고 오늘 준비된 자료는 이끼, 역시가 좀 필요하다고 생각해서 이끼, 그 다음에 고정을 시킬 수 있는 스크럽을 준비했고요. 근데 나는 풍란인데 대엽하고 그 소엽하고 난석 이거를 위에다 하려고요. 이렇게 준비를 했습니다. 그러면 우선 표본 큰 것부터 먼저 한번 고정시켜 보겠습니다. 서줘야 작업하기 쉽겠죠. 물을 넣으려고 그랬죠? 좀 작업하기 쉽게 자갈이 좀 힘을 좀 받아야 많은 것이 조금 가볍다 보니까 하는 것도 되잖아요. 그 다음에 이렇게 잡아보고 이렇게 형태는 대략 잡혀졌습니다. 이런 형태로 이런 형태에다가
해볼까요? 좀 뭐 작품이 원체 커서 이렇게 하나씩 있고요. 이것도 하나, 여기도 하나 심어주는 게 좋겠죠. 이렇게 보시면 이 정도면은 괜찮을 것 같은데요. 많은 것보다는 이렇게 이번에 한 거는요, 풍란 소엽하고 대엽하고 곁들여서 같이 해봤어요. 이거는 이거대로에 이런 것들은 그냥 착색이 될 거고요. 이런 것들은 이제 떨어질 부분만 약간만 이렇게
이렇게 하는 데는요, 이 생명토에다 이렇게 흙을 혼합해서 이게 이끼를 살리는 게 상당히 중요할 것 같아요. 이게 살상 정성을 다해서 기르기는 하겠지만 이런 나는 물을 좋아하지 않는 거고요. 물을 좋아하지 어떠신가요? 좀 더 커서 잘 화면에 나타나질 않네. 끝까지 감상해줘서 고맙고요. 끝까지 감사해줘서 고맙고요. 이건 바로 잡아줘야 되겠네. 끝까지 시청해 주셔서 감사하고요.
구독, 좋아요 눌러주시죠. 감사합니다. 오늘은 이걸로 마치겠습니다.